যে কিছু ফুর্তি হাসি ঠাট্টা করলে অনলাইন খালি আয়। আর মানষে মনে করে, মনে করে খালি হাসাই আর মানে। এর লাগি আল্লাহর ঘরো ওয়াদা ও কথা। জি না, কুনটায়? আমি নিজেও শুনছি না। আমার বাড়িত কমপ্লেইন। আমার বাড়িত কমপ্লেইন, আমার বাড়িত। আমার আহলো আয়ালো রাখো, ইটা তো বাদর কথা, আমার খারে খারে কইবা জিও দিমু, বাদে দেইন না ভাই। জি, না, আমি হাইলাকান্দিত ওয়াজও আই না। আর ও আইছি আমি শর্ত সাপেক্ষে, আমি মিডিয়ার সামনে কউক্কা বলে অমুক দাদা মানে ওয়াজ করতো না, মিডিয়া দিছি, খালি দেই না। একমাত্র দেওয়ার এক শর্ত অইলো কি, আল্লাহর ঘর মসজিদর ওয়াজর যদি আপনারার সামনে তারা ওয়াদা করইন আত উঠাইয়া যে আমরা কাটছিট করতাম না, কোরআন হাদিস কাটছিট করইন, সামান্য আপনারা কাটছিট করতা না তো? যেলা আছে ওলা দিবা। না, না, ইতা আরো বউত কইছইন, আপনারে কইয়ার, আরো বউত কইছইন, এবারে মিছা মাতইন। মিছা মাতইন আর কাটইন কারে, আল্লাহর কোরআন দিয়া 1.5 ঘন্টা, 2 ঘন্টা ওয়াজ করলাম। আমি আল্লাহ, আল্লাহ রসুলর বয়ান করি, যাও আল্লায় আমারে দিছইন তৌফিক, এই ওয়াজগুলা আয় না তো, আপনে আর বাদ দিলাউক্কা, কারণ আপনার ওয়াজ নাই। আমি ভাইছি, তারা মসজিদর ঘরর ভিতরে ওয়াদা করতরা, তারা কাটি দেয়। না, আপনে রিস্ক লউক্কা। দেখো, শেষে আমারে শরম দিও না, কাটিতা না তো। করতা নায়। ইনো মিডিয়া কয়জন? আত উঠাউক্কা না। খালি মিডিয়ার, মিডিয়ার। এক আত উঠাউক্কা, এক আত। না, না, এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, 10, 11। 1100 টেকা দিছ দেও। আসিও না। এক টুমা শব্দ আসিও না, বাদে আমি ওয়াজ করতাম না। মানষে আনছইন অত কষ্ট করি। 1100 টেকা একারে এবি জিয়াউল ভাই থাকি লাগাইয়া। আমার মাদ্রাসার কামো লাগবো, আমার ওয়াজ নিতায়, আল্লাহ তাআলায় বরকত দিবো, বি অইবো। ও ওয়াজ করমু, কিন্তু লগে দিও। আমি তো বাজার, মাইক কিতা লাগি দিলা? আচ্ছা, মাইক কাটতে দিবা না। ওগু বন্ধ করউক্কা। আল্লাহ, আল্লাহর রসুলে কোরআন হাদিসর ভিত্তিত মানষরে হাসি ঠাট্টা কোরআনর হিসাবে করছে। জায়েজ আছে, কান্দা, হাসা, ইটা কোরআনর গঠনমূলক অইতো। আমি তো আর এমনে হাসাইবার লাগি মানষে তো নেয় না আমারে। রাইতকুর ওয়াজ 1.5-2 ঘন্টা ওয়াজ করি আমি। দয়া করি আপনারা 1100 টেকা দিছো, এখন আমার গেছে আয়। তে মিডিয়া এলাও আছে। আমার লাগি নায়। আমার মাদ্রাসাত দিতায়, বাইচ্চাইন্তে দোয়া করবা। আর যদি তো কেউ কাটছিট করি দেও, তে আমি মুসাফির বদদুয়া অইবো। ও আলিম বনো, ইত্তাকু ফিরাসাতাল মুমিনিন, ফাইন্নাহু ইয়ানজুরু বিন নুরিল্লাহ। আমি মুসাফির নায় নি, আমি তো মুসাফির। মেসাব বাদ দিলাম, হুরুমুরু এক মেসাব। গতিকে আপনারা ওয়াদা করছইন, খালি দিবা। আর 1100 টেকা 100-100 করি দিবা, আমার মাদ্রাসাত যাইবো, এর বাদে আমি ওয়াজ করমু, সুন্দর ওয়াজ করমু। 100-100 করি দেও, ও যেন যাইমু, সারাই দেও। না, কেউ বাকি থাকিও না, মিডিয়া যেইন বাকি থাকবা, মিডিয়া নামাই দিবে। বাদে নি? ও, এখন দিলাম। এখন দেও। দেও। কিতা লাগি জানো নি? ওটা দোয়া করবা, লিল্লাহিও থাকবো বলে সদকা দিছি, হুজুররেও আমরা সদকা কইরা দি, খায় খরচ করি আনছইন। একেবারে বক্কা নিলে বিউ অইতো নায়। কিতা কও জিয়াউল ভাই? না, না, বক্কা হুজুরর দাম নাই তো। 100 টেকা দিছো নি? ও, দিলেই বাতাই, দেও, দিলাও। আর বক্কা কারবার বিলকুল অইতোউ নায়, যেটা মনে চায় ওটা করছায়। আর কত সুন্দর ওয়াজ। ও হুশ করো, বেরো ধরো, সোনার সামিয়া। ও দেইবারে বলে 100 এগু দিলে বেটায় ওয়াজ হুনায়। দেও, মাইক দেও। সারা বই যাও, যাইন যেন দেখা পাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও কয়জনে ওয়ালাইকুম সালাম কয়জন, আর বাদ বাকি সারা এমনে বই দিছে। আমি পয়লাউ আল্লাহর নবীজির সুন্নত আদায় করলাম, আপনারার চেহারা দেখিয়া, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। থুড়া ওয়াজর আরম্ভণিত কষ্ট দিতাম চাইয়ার আপনারারে, আসলে কষ্ট কিছু নায়। থুড়া সাফি সাফি বইতা করে দি মানুষ মায়া নাই নি আপনারা, দেখরা নি কিলা মানুষ। জি না, জি না, নেটওয়ার্ক প্রবলেম আছে। দিয়া, দিয়া। ফোন আই গেছে। আপনারা যেবায় ডাইন বাউ চাইয়া সামনে পিছনে থুড়া খালি জাগা পড়ি লউক্কা। ফাঁকটা মারিলেন দয়া করি। আর হউ যে ভাইয়ে মোবাইলর লাইট দিতইন, আপনে লিমাউক্কা। মোবাইল সব ধরবা না। এক সময় মোবাইল আছিল না, মিডিয়া আছিল না। বড় মূল্য আছিল, বড় কদর আছিল আলিম উলামা অকলর ওয়াজর। এখন বাবা, আস্তা পৃথিবীর ইলা কুনু মেসাব নাই যে অউ মেসাব মোবাইলো নাই। শেষ। আন্তর্জাতিক হুলহুলি বুলবুলি থাকি লাগাইয়া এখন লাস্ট অইছে জিব্রাইল যদি কুনুবায় নামইন। শেষ। এখানে আবু সঈদ সাব থাকি লাগাইয়া, মানে, ইলা কুনু ওয়াইজ আছইন নি যে ওয়াইজর ওয়াজ মোবাইলো নাই? আছইন নি? না। সবর মোবাইলো করা। ভাই অকল, আপনারা যেরা উবানো, যাইন যেবায় জাগা পাইন, চিপি চিপি হামাউক্কা। আর এক গুরুরে কইছলাম আমি, অবশ্য লড়িছইন, কিছু আইছইন, আর এক গুরু কিরা করি এক সুতা তা আগুয়াইছইন না, খালি এমনে কমর লাচাইছইন। অর্থাৎ আমারে দেখাইছইন, "হুজুর দেখউক্কা আমরা লড়িয়ার, হারাম করছে না।" থুড়া থুড়া হুশ করো, বেরো ধরিয়ার এবার থুড়া থুড়া আগুয়া, সামান্য আগুয়া চাই। ফাঁক থাকলে আর না থাকলে আগুয়াইবে কিলা? শীতর দিন আছে, অসুবিধা নাই। الرحيم. نحمده ونصلي على رسوله الكريم، ولا حول ولا قوة إلا بالله العلي العظيم. قال الله تبارك وتعالى في كلامه القديم والفرقان المجيد: أعوذ بالله من الشيطان الرجيم. فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. وقال الله سبحانه وتعالى: يا أيها الإنسان ما غرك بربك الكريم. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: من أكل طيبا أو عمل في سنة وأمن الناس بوائقه دخل الجنة. وقال رسول الله صلى الله عليه وسلم: المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص. الحديثين أو كما قال عليه الصلاة والسلام. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মহব্বতর সাথে দিল খুলিয়া মদিনার দিকে দি মন দিয়া। وعلى ومولانا محمد وعلى آله وأصحابه وسلم. মায়ের নাম আমিনা বিবি, আল্লাহ বুররা নানির নাম। মায়ের নামটি আমিনা বিবি, বুররা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আল্লাহ আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। হাশিমি খানদানি নবী, হাশিমি খানদানি নবী, জগতে সুনাম বেজি সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আমি একটা শব্দ কইমু অনু, দোয়া লাখান। আপনারা বড় করি দিল খুলিয়া কেউ খালি যাইবা না বা যাইবা না, আমিন কইবা, তখন মেইন টাওয়ারো গিয়া আমরার সিমর খবর পৌঁছি যাইবো। মুমিন মুসলমান অকলর আল্লাহ তাআলা এক টাওয়ার রাখছইন গম্বুজে খাজরা। কও সুবহানাল্লাহ। সচরাচর সুবহানাল্লাহ যে ইটা নায়, এখন থুড়া হবদ করি কওয়া লাগবো। হবদ করি কইলে হবদর বরকতে গিয়া গম্বুজে খাজরা টাচ অইবো। যান যে যার সিমো আছে, BSNL, Airtel, Vodafone বা জিও, টাওয়ার আছে নানি জাগায় জাগায়। মুমিন কুল জগত, আসমানর তলে জমিনর উপরে যত মুমিন মুসলমান অকল আছে, কলিমার বান্ধনর, আল্লাহর রসুলর হাদিস পড়িয়া যাইছি, আও আমিলা ফি সুন্নাতিন, একটু বাদে মাত আইবো। ই মদিনার জমিন, আমার সাব অকল, বুজুর্গ অকল, অন থাকি সারা সাপ্লাই অয়, অনু সারা জমা অয়, আর সারা লীলা খেলা অনু। আর পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, কউক্কা সাল্লাল্লাহু, আওয়াজ কিছু বড় দিবা করে দি, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনু মদফুন ও মাসকুন। এক আশিকা বেটি, পাগল বেটি মানষে কর, আল্লাহর নবীর আশিক, আল্লাহর আশিক, নফসিল ফিদা লে কবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ। কউক্কা সুবহানাল্লাহ। খানো কর, তাইর বাড়িত নায়। রওজায়ে আতরর মাথা মুবারকর সামনে বেটিয়ে কইছিল, ইটা কুন বেটি? ইটা কেমন নারী? যে নারীয়ে গাওয়ার বাদে তিন চাইর টুকরা শের, কিয়ামতর আগ পর্যন্ত যতদিন গম্বুজে খাজরা মজুদ থাকবো মদিনা, ই চাইরো টুকরা হনু এন্ট্রি করি তো অইগেছে। লেখা আছে গম্বুজে খাজরাত পড়া যায়, আতাইল যায়। কউক্কা সুবহানাল্লাহ। আমি আতাইছি, আজকাল পাবন্দি করি দিছে। 2019 থাকি আর টোটাল মানে ব্যারিকেড ইউজে দেখ নাই দিছই, কিবা আর যাওয়াও যায় না। এখন তো অনলাইনো আপনার চান্স কুন সময় কার মিলবো। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামে ফরমাইন, আমার কান্দাত আইয়া যে সময় উম্মতে সালাম দেইন না, একেবারে স্পষ্ট হুনি। সুবহানাল্লাহ কইতা না? আর দূরই থাকি যদি তো বড় বন থাকি সালাম পাঠাইন, তে এক ফরিস্তা আছইন, এইন আমারে কইন, "ও নবী, আয় পয়গম্বরে ইসলাম, আয় আল্লাহর নবী, ও বড় বন্দর মুমিন মুসলমান অকলে দিনি মজলিস পাতাইয়া তৈয়ার করিয়া তারা আলিম উলামা জমাইছইন, আর তারা দুরুদ ও ইস্তেগফারর সহিত মজলিসে সাজাইয়া রাখছইন, নবীজি খুশ অইন।" খুশ অইবা না? আমি একটা কইমু, আপনারা খালি আমিন কইও, কিতা কই অখান হুনিও। এর আগে তো দুরুদ পড়িছি। মোবাইল কুন তোরা বাদ দিতা নি? আচ্ছা, মজলিসো আইতে সময়, ওয়াজর মজলিসো অনু হুসেন আহমদ হুজুর, হুজুরর নাম কিতা আছে? অত সুন্দর কোরআন হাদিসর মুহাদ্দিসে আজম, এত ভরপুর এক আলিম। ওয়াজর মজলিসো আইতে তো কিতা লাগে? এর থাকি বড় আফসোস আর কিতা অইতে পারে? এর থাকি এক মুসলমান নবীর উম্মত আল্লাহর বন্দার ওয়াজর মজলিসো আইতে সারা বছর গেল যেমন তেমন। যে অনু অত আলিম উলামা অকল জম্বা, একটা সুন্দর আছে, একটা খুবি আছে, একটা পরিবেশ আছে, অউ মজলিস খানো আইতে তো খুঁজিয়াও তো কেউ গুয়া না গেল না। আর না তো গামছা এখান দিয়াও বান্ধিয়া যারার তকি নাই, কেউ মোবাইল ধরবা না। আর আমার ওয়াজর মধ্যে বেশৃঙ্খলা লাগাইবা না, অউলা টাইমর ওভার অইগেছে গি আমার। আমি হঠাৎ অসুস্থ অইগেছি, হুজুরে জানো, আমি হেদিন ভিডিও দিছি মনে হয় তানে। আমি আগরতলার ওয়াজ ক্যান্সেল অইছে আমার, এসি টিকেট, আল্লায় অসুস্থ করছইন, সেলাইনর তলে আছলাম। আইজ ঠিক তদ্রুপ আমার অউ আলামত করের 3টার বাদ থাকিয়া। হউ লক্ষণ ধরি দিছে। আল্লাহর কাছে দোয়া করউক্কা, আল্লায় সুস্থ দিতো সারা মুমিন মুসলমান অকলরে। আর মোবাইল ফোন ধরা বাদ দেউক্কা। আমি একটা কইমু, আপনারা আমিন কইও। মদিনা থাকি খেলা শুরু অউক। আল্লাহ রসুলর খেলা খেলাও, আল্লাহ রসুলর গান গাও, আল্লাহ রসুলর মালা বানাও, তাতে কুনু অসুবিধা নাই। এমনে যেটার অর্থ নাই, রুয়াত হেরান অইয়া আর নালে নালে বন্ধুরে, কুমড়া খাইলো উন্দুরে, ইটার কুনু সওয়াব নাই। আল্লাহ রসুল নবীওয়ালা শাহ, আল্লাহওয়ালা বুয়া, নবীওয়ালা বুয়া, আল্লাহওয়ালা সোলা, নবীওয়ালা সোলা, আল্লাহওয়ালা ঘুম, নবীওয়ালা ঘুম, আল্লাহওয়ালা খান্দা, সমস্ত আল্লাহ, আল্লাহর রসুলর তর্জ তরিকায় যদি অয়, তে পেশাব করিয়া দুর্গন্ধ জাগা থাকি নাকো টিপা মারি উঠি আপনে ফারিগ অইয়া আইছো, ইটা পেশাব লেখা অইতো নায়। আপনার তরিকায়ে নবীজি, মিনহাজে নবী, মিজাজে নবীজি, উসওয়ায়ে হাসানাত, আতিউল্লাহ ওয়া আতিউর রাসূল, নবীজির সুন্নতো আপনে আমি ডুবাই রাখছি, লাগাই রাখছি, নিজরে লাগাইয়া রাখছি। আপনার আমার হুতা, মুতা, খাওয়া, ঘুম, নিদ্রা, ইস্তিনজা সারা এবাদতের মধ্যে সীমাবদ্ধ এন্ট্রি অইবো। কউক্কা সুবহানাল্লাহ। আর কুন্তার খবর নাই, নিজর মন গড়া তাহাজ্জুদ যদি পড়িয়া কপাল কানা করো, কাম নমাজ পড়ো, কাম অইতো নায়। তরিকায়ে নবীজি লাগবো, লাগে থুড়াও। মাত বুঝাইতাম পারছি নি? আশা করা যায় আগেদি যে মাত যাইবো, ইটা একদম বাট্টি বাট্টি কইলে বুঝিলিবা। পয়লা আরম্ভণিত ভূমিকা দিলাইছি। ভূমিকাত বেটায় যে সময় বয়ান দেয়, তখন মানষে বুঝইন যে যাইতে সময় মলম দিয়া যাইবো। ভূমিকাত যেটা বেটাইন্তে ওষুধ উষুধ বেচইন, পয়লা বহুত কিছু কয়। মানষে বুঝিলাইন যে লাস্টে 5-10 টেকা দি মলম দিয়া যাইবো মাথার বিষয়। আশা করা যায় পয়লাগুর যে দুই চাইর মাত মাতিছি আপনারা বুঝিলাইছইন, আইজকুর খেলা হবে, কউক্কা ইনশাআল্লাহ। খেলা হবে, তাও আল্লাহ রসুলর খেলা। আমার আল্লাহ রসুল বানাও গলির মালা প্রাণ কুকিলা। প্রাণ কুকিল আপনারা আমরা, মন মাঝি আমরা, ও মন বেপারী, লাইন ছাড়া চলে না তোমার রেলগাড়ি। মাঝি ছাড়া খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে। যদি মোহাম্মদী তর্জ তরিকায় শরীয়তর নাও আর বইটা মারতাম পারি রে ভাই, ইনশাআল্লাহ নবীজিয়ে ড্রাইভারি করিয়া লইয়া জন্নতুল ফিরদৌসো যাইবা। নবীজি তো এখনো যেন হুতমাইখান জন্নতুল ফিরদৌসর এক হিস্সা, এক টুকরা। কও সুবহানাল্লাহ। ইখান জন্নতুল ফিরদৌসর লগে এড অইবো কিয়ামতর দিন। এখন যেন মাদফুন ও মাসকুন আল্লাহর রসুল, রওজায়ে আতহার ইখান জন্নত, রিয়াজুল জান্নাহ। আল্লায় নাম দিলাইছইন, ইনু যেরা যায় নমাজ পড়ো, কত ভাগ্যবান। মাথা লাগাইয়া দোয়া, আপনার সইজদা কররা, আল্লাহরে ডাকি দিরা, ভাগ্যবান নায়? আমিন কইবা, আমি একটা কইয়ার। মায়ারো নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। বড় করি কও আল্লাহুম্মা আমিন। অইছে না, ইটা পাইকারি আমিন অইগেছে, রেজিস্টারি আমিন রাখবো। ইনু জিলা পরিষদ আইয়া বইছইন, ইনু পঞ্চায়েত বইছইন, এরারে দোয়া দিতে অতা বেলে লেলে আমিন দেখা পাইবো। ইনু পুরজুর বরিয়া একদম এশকে দুরুল্লাহ, হিরো হুন্ডা, এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া যুদক। এশকে আল্লাহ, এশকে রসুলও কমজোর আওয়াজ অইতো, ওখানে জজবার আওয়াজ অইতো। আবার কইয়ার আমি, আপনারা আমিন কইতে বখিলি করিও না। মায়ারো নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। বড় সারায় দেখতায় মনো আশা আছে না নি? ও আল্লায় কইরা আশা থাকলে আমি আশা পুরাই দেখাইবা। আল্লাহ, তো খাতাকার সিয়াকার, তথাপিও তুমার নবীর বাড়িঘর যারা দেখছি, বারবার দেখাইও, যারা দেখছি না, আল্লাহ না দেখাইয়া আমরারে মউত করিও না, কও আমিন। মাশাআল্লাহ, মাশাআল্লাহ। দেখা দে, দেখা দে এলাহি, না, শের খাম নাই, শের কইলে ইটা তো নাই যায় কি না? না, এক্সট্রা টেকা কুনুকে দেয় না, গানও দেয়। ও বাংলাদেশ দেশি ওলা পকেট থাকি বার করি আয়, ওটা করে। আর আলিম উলামা তালবাইতে মেসাব অকলে একটু টান দেইন, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, আল্লাহওয়ালা টান দেইন, দেইন না নি হুজুর? নাই। এক তালবায় গজল গাইয়া কিরাত কইয়া মজলিসে কান্দার খবরও নাই। অনু গায়িকা এগুয়া, সে আর লাগতো না, কুন্তা না। উবাইয়া বা ঠেকি খেসিছে রে। অবশ্য ইনুর কথা কইয়ার না আমি। জয়, দিও, কুয়াতু বাইর অইবা। আর ওটা যেটা টান, কুনুদিন দেখতা দেখো 100 কোটি টেকা দিতে বলে, হুজুর, অত সুন্দর টান দিত আল্লাহ রসুলর। কেউ দেয় না। দিবায়নি? দিবায়নি টান দিলে? ও, তোরা ওখানে জিও কো না দিলেও তো অইবো। খালি ইনশাআল্লাহ কও। ও দেখছো নি, ভাই ওলা শিয়া। আমার সাহাব অকল। দেখা দে এলাহি মুঝে বুলবুলে মদিনা, বুলবুলে মদিনা মে হে জন্নত কা নজারা। دیکھنے کا تمنا ہے خدا باغ مدینہ۔ کب دیکھنے پاؤں گا مدینہ کا نظارہ، آنکھوں سے ٹپکتی ہے سدا خونوں کا فوارہ۔ دکھا دے الٰہی مجھے بلبل مدینہ۔ মদিনাত যেরা গেছো এরারে মাতাও, যেরা গেছো এরারে মাতাও। সকালে আটিয়া মদিনার কবরস্থান জন্নতুল বাকি গেলে, অউ যেবায়উ আটিবায়, বুঝা যায় কুনবায়, মানে, পাওয়া যায়। আল্লাহু আকবার রে ভাই, মুমিন মুসলমান অকল, নবীজির পিয়ারা উম্মত অকল, আল্লাহর বন্দা অকল, আমরার ভাগ্য এখনো নবীজিরে আল্লায় কিয়ামতর আগ পর্যন্ত রাখবা মদিনাত। কইছলা, "আয় হাবিব, আপনে কানো যাইতা, আইতা নি ঘুরে?" বলে, "না, না, না, আমার উম্মত থইয়া আমি যাইতাম নায়, কুনু বায় না, আমি আমার অনো থাকি।" অউ তো লীলা খেলা আল্লায় লাগাইয়া থইছে। সাব অকল, মহব্বতর সাথে দুই তিনবার জিকির করমু আর ওয়াজ আরম্ভ অই যাইবো। লা ইলাহা লা ইলাহা। ইনকিলাবের অস্ত্র মোদের লা ইলাহা ইল্লাল্লাহ। দমকলেতে জপো নাম, জপো খালি হর মুদাম। বাড়িত কল চিনো নি, জাতা মারলে পানি আয় কল। অউ আপনারার কলবর অউ কলগু জিকির করলে মজলিসো, বাড়িত, রাইত, বিশেষ করি তাহাজ্জুদর টাইমে সকল মানষে ভরিবাইন খালে আরো বিলে, আল্লার পাগলে ভরিবাইন রাত্র নিশা কালে। সকল মানষে ভরিবাইন জিরো টেপো দিয়া, আর আল্লার আশিক অকলে ভরিবাইন তারার কলবের জিকির। বের বের কররা আল্লার বন্দায়, উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, জবান উবান সারা টুটুর বন্ধ, ফাসান ফাস চালার, খালি কর আল্লাহ, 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 সুবহানাল্লাহ, সুবহানাল্লাহ।